คำเตือน เป็นเพียงแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด การพนันทุกชนิดมีความเสี่ยง 100 เปอร์เซ็นต์ ก่อนตัดสินใจ โปรดใช้วิจารณญาณ ขอบพระคุณครับ สวัสดีพี่น้องนะ สวัสดีเอฟซีแฟนช่องน้องแสงแชนแนลเนาะพี่น้องเนาะ มาเจอกันนะ ภาคสุดท้าย โค้งสุดท้าย สำหรับคลิปนี้ก็ได้ สำหรับมื้อนี้แล้วบ่ คลิปนี้ สำหรับงวดนี้ ถือว่าเป็นโค้งสุดท้าย ใกล้ถึงเส้นชัยให้เฮาก็ได้เนาะ นะครับ มาตรวจข้อสอบไปนำกัน มาตรวจทานข้อสอบ ข้อสอบผู้ใดสิแม่น ข้อสอบผู้ใดสิตรงนะครับ ตามที่ทางรัฐบาลเพิ่นออกข้อสอบมา ว่าซะต่อไป ไผสิเดาข้อสอบถูกมื้ออื่น แต่พรุ่งนี้เนาะ วันที่ 1 มิถุนายน 2569 นะครับ เอากะ ก่อนสิเข้าไปเบิ่งชมกะอย่าลืมเด้อพี่น้องเด้อ ซอยกันกดไลค์กดแชร์นะครับ กดติดตามไว้นำนะครับ สำหรับผู้เพิ่นเข้ามาใหม่ กดกระดิ่งเพื่อเป็นการแจ้งเตือนไว้พร้อมนะครับ สิบ่ได้พลาดคลิปเด็ดๆ ดีๆ ที่ทางช่องเฮาอัปกันขึ้นมานะครับ อัปเดตกันขึ้นมาเนาะพี่น้องเนาะ อัปโหลดกันขึ้นมานะครับ สิบ่ได้พลาดคลิปเด็ดๆ ดีๆ ที่ทางช่องเฮานำออกมาให้พี่น้องเฮาได้เบิ่งกันเนาะ มาฟังคำเตือนก่อนพี่น้องนะ ไปเร็วจักหน่อยหนึ่ง เพราะว่าสรุปมันก็หลายอาจารย์เนาะนะครับ ฟังคำเตือนนะ คำเตือน ทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้นนะครับ ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด การพนันทุกชนิดล้วนมีความเสี่ยง 100 เปอร์เซ็นต์ ก่อนตัดสินใจโปรดใช้วิจารณญาณ อาจารย์แต่ละท่าน อาจารย์แต่ละสำนักล้วนแล้วแต่เป็นบุคคลธรรมดา คำนวณตามสถิติที่น่าจะเป็นเท่านั้น ไม่การันตีว่าจะเข้าหรือจะหลุดนะครับ มาเบิ่งนะครับ อาจารย์ท่านแรกเพิ่นให้มาคู่ที่แรกหมู่พร้อมเด้ อาจารย์ท่านนี้นะครับ อาจารย์ถาวรอุปถัมภ์นะพี่น้องเนาะ อาจารย์ถาวรอุปถัมภ์ เอาผิดบ่เนาะ บาดเนาะ บ่ตรงตัวบ่ แม่นอยู่พี่น้อง แม่นอยู่เนาะ เกือบบ่แม่น นี่ครับ อาจารย์ถาวรอุปถัมภ์เพิ่นให้มาแล้วนะครับ สำหรับงวดนี้นะพี่น้อง ก็เป็นชุดบนฝากก่อนนะพี่น้องเนาะ ทั้งสองตัวสามตัวนะพี่น้อง เอามาพิจารณากันนะพี่น้องเด้อ แอดมินขออนุญาตบอกว่าต้องพี่น้องแคปหน้าจอไปพร้อมๆ กันเด้อพี่น้องเด้อ เพราะว่าไปไวนะพี่น้อง สิไปไวจักหน่อยหนึ่งก็ต้องแคปหน้าจอไว้ เพราะว่าเป็นโค้งสุดท้ายชุดสรุปแล้วนะครับ สำหรับคลิปนี้ก็ได้นะครับ เด่นบนนะครับ บนไปที่ 396 639 นะพี่น้องเนาะ เด่นบน 639 นะครับ จับชุดได้ที่ 0 อ้าว 00 มาจังใดล่ะพี่น้อง เอ้า อาจสิเป็นตัวติดตัวรองนะพี่น้อง 00 07 60 นะครับ เข้ามาหาหลักที่เพิ่นให้มาแล้วนะครับ 60 แล้วก็ 67 นะครับ 90 97 นะครับ เพิ่นให้มาเพิ่มเติมเด้อพี่น้องเด้อ เพิ่มเติมมา 70 กับ 76 นะครับ มันก็เป็นตัวเดียวกันเนาะอาจารย์เนาะ 70 ก็คือตัวนี้นะครับ เป็นตัวกลับนะครับ 70 กับ 76 เอ้า แสดงว่าตัวอื่นอาจจะบ่ได้กลับนะพี่น้อง ตรงๆ ไปเลยนะครับ เด่นที่สุดคือ 90 นะครับพี่น้องเด้อ ซึ่งตรงกับเซียนลี่นะครับ ตรงกับเซียนลี่ได้บาง แอดมินได้นำเสนอไปว่าใดๆ นะพี่น้องนะ บางเที่ยงกว่าๆ นี่แหละ สามตัวให้มาที่ 390 690 นะครับ โอ้ เข้ากันกับเซียนลี่คักๆ พี่น้อง มุดน้ำมาพ้อกันนี่นี่ บ่ได้รู้จักกันมาก่อนเนาะพี่น้องเนาะ สำหรับเซียนลี่ก็ได้นะพี่น้อง แต่ว่ามาตรงกันได้จังใด ก็เป็นปรากฏการณ์อีกอันหนึ่งนะครับ ต่อไปเลยนะครับ สำหรับชุดล่างยังบ่ทันได้มาเลยพี่น้อง ชุดล่างยังบ่ทันได้ฮอดนะครับ เดี๋ยวฮอดชุดล่างแอดมินสิเอามาให้พี่น้องเฮาเสนอ ให้พี่น้องเฮาได้เบิ่งกันอีกทีหนึ่ง สำหรับอาจารย์ถาวรอุปถัมภ์นะ งวดที่ผ่านมาเข้า 87 นะครับ งวดที่ผ่านมาเข้า 87 นะครับ ของอาจารย์ถาวรอุปถัมภ์นะครับ นี่ๆ นะ เข้า 87 บนกับบนอีหลีเด้อพี่น้องนะ เข้า 87 นะครับ บางอาจารย์ แอดมินอาจจะบ่ให้เบิ่งเด้อพี่น้องเด้อ เพราะว่ามันอยู่คนละใบแล้ว เนี่ย อยู่นี่แล้ว ต่อไปเลยนะครับ ต่อไปนะครับ ต่อไปเอาให้รวยนะครับ แอดเอาให้รวย ให้มาที่ 99 49 59 แล้วก็ 79 89 พี่น้อง ตรงกับอาจารย์ถาวรด้วยกันนี่พี่น้อง เนี่ยๆ นะ 97 79 เนี่ยพี่น้องเนี่ย ตรงกันเลยนะพี่น้อง เนี่ย ตัวนี้เนาะ เนี่ย ตัว 79 นะพี่น้อง 79 แล้วก็ 89 89 นี่ก็บ่ตรงกันนะครับ อ่ะ ต่อไปเลยนะครับ ต่อไปเป็นของแอดใต้ฟ้า แอดใต้ฟ้าก็เข้าได้งวดก่อนพี่น้อง เข้าไปที่ 87 นะครับ จำบ่ผิดเด้ล่ะวะ แบบแอดใต้ฟ้าเข้าไปที่ 87 นะครับ นะ งวดนี้ให้มาที่ 12 15 16 18 แล้วก็ 46 นะครับ วิ่งออกกำลังกายไปที่ 1 กับ 6 นะครับ แคปหน้าจอไปเรื่อยๆเด้อพี่น้องเด้อ ว่าแคปบ่ทันจังใดก็แนะนำว่าให้เบิ่งหลายๆรอบเอาเนาะพี่น้องเนาะ แอดยืนครับ แอดยืนให้มาที่ 892 982 082 282 แล้วก็ 382 สามตัวบนเด้อพี่น้องเด้อ สำหรับแอดยืนนะครับ สองตัวบนก็คือเน้นไปที่ 80 กับ 82 นะครับ แอดยืนนะครับ แคปหน้าจอไปเรื่อยๆเด้อพี่น้องเด้อ แคปบ่ทันก็แนะนำว่าให้เบิ่งหลายๆเทื่อ หลายๆรอบเอาก็แล้วกันนะพี่น้องเนาะ เอามาจ่อๆเบิ่งแล้วก็ไปเสี่ยงเบิ่งมื้อแลงผู้ใดมักตัวใด เสี่ยงเบิ่งเนาะพี่น้อง มื้อเช้าก็จัดซะตัวเฮาก็ได้เนาะ ต่อไปเป็นแนวทางของหนุ่มบอระบือนะครับ หนุ่มบอระบือให้มาที่ 40 46 47 แล้วก็ 70 76 77 นะครับ หนุ่มบอระบือเนี่ยเพียงแนวทางแค่นั้น อาจารย์กรกาฬสินธุ์นะครับ ออกกำลังกายไปที่นะครับ บนล่างเนาะพี่น้องเนาะ 8 กับ 9 ชุดฟันนะครับ ชุดฟันชุดเด่นนะครับ ชุดฟันชุดเด่นของอาจารย์กรกาฬสินธุ์นะครับ มีห้าพี่น้อง เม็ดเดียวแข็งๆได้พี่น้องเด้อ อาจารย์ถาวรอุปถัมภ์นะครับ ให้มาที่ 6 เม็ดเดียวแข็งๆเลยนะครับพี่น้อง ว้าย จังไหนเนาะบาดเนาะ เนี่ยครับ มีจัดก็จัดไปเด้อพี่น้องเด้อ แต่ว่าใกล้เคียงกับอาจารย์ลี่เด้ เซียนลี่เพิ่นก็ให้มาที่ 60 เนาะพี่น้องเนาะ ต่อไปเลยนะครับ ต่อไปของนะครับ ของอาจารย์เจ๊คำนวณแม่นนะครับ เจ๊คำนวณแม่นให้มาที่ สูตรที่ 1 ให้มาที่ 581 สูตรที่ 2 ให้มาที่ 5 กับ 1 นะครับ จับชุดได้ที่ 55 51 85 81 แล้วก็ 15 11 นะครับ โอ้ เซียนบุญมีเพิ่นก็ว่าอยู่นี่พี่น้อง บ่สิเป่าซะบ่ เพราะว่าแอดมินบ่ได้ของเพิ่นมาลงพี่น้อง เซียนบุญมีมันหลายโตโพดนะครับ เดี๋ยวโอกาสหน้าแอดมินสิไปถ่ายเพิ่นมาลงให้เบิ่งอยู่ดอกเนาะพี่น้องเนาะ อ่ะ ต่อไปเลยนะครับ ต่อไปเลยนะครับ โอ้ หลายอาจารย์อยู่เด้ 79 นี่นะครับพี่น้องเนาะ ของอาจารย์กรกาฬสินธุ์นะครับ ชุดเต็มนะครับ ชุดเต็มเด้อพี่น้องเด้อ ชุดเต็มของเพิ่นก็คือ 85 83 86 95 93 96 นะครับ สามตัวให้ไว้ที่ 785 786 796 นะ ว้าย ตัวเดียวกันพี่น้อง 796 ก็ได้ ของอาจารย์ถาวรก็ 79 นะพี่น้องเนาะ แต่ว่าเพิ่นก็บ่ได้สามตัวมันบ่ตรงกันปานใด คือจั่งใดล่ะ ผมก็บ่จื่อบ่ได้แล้ว ผมก็ได้นะครับ จื่อบ่ได้แล้ว อ้าว บ่เป็นหยังพี่น้องนะครับ ต่อไปเป็นของอาวสุพรรณ แอดอาวสุพรรณเด้อพี่น้องเด้อนะครับ แอดอาวสุพรรณให้มาที่ 6 กับ 7 นะครับ ฟันไปที่ 66 67 68 นะครับ 77 แล้วก็ 78 นะครับ มาสิมาบ่พี่น้อง 78 ตัวเก่าบ่หรือจั่งใดนะครับ คันแม่นแอดมินนี่บ่ถืกเด้ คันซื้อจั่งซี้ คันออกตัวเก่าๆนี่แอดมินบ่ค่อยมักปานใดบุ เป็นจั่งใดบุนะครับ ต่อไปล่างของแอดยืนเด้อพี่น้องเด้อ แอดยืนให้มาที่ล่าง 15 กับ 24 22 แล้วก็ 84 นะครับ 24 กับ 22 รู้สึกว่าสิตรงกับอาจารย์อิหยังเกาะ รัชนกมีโชคบ่ฮึ คันจำบ่ผิดนะพี่น้องเนาะ เนี่ย อาจารย์รัชนกมีโชคนะครับ ต่อไปเลยนะครับ เนี่ย คล้ายๆกันพี่น้อง 22 กับ 24 พี่น้องนะฮะ อาจารย์รัชนกมีโชค ไปกันอย่างไวนะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้นะครับ อาจารย์รัชนกมีโชคให้มาที่หลัก 10 ล่างคือ 9 กับ 2 หลักหน่วยล่างคือ 2 กับ 4 จับชุดได้ที่ 92 94 22 แล้วก็ 24 นะครับ เอ้า ชอบอาจารย์ใด มักอาจารย์ใดนะ จัดไปเด้อพี่น้องเด้อ รอบตัดเชือกแล้ว ไผสิเก่งข้อสอบถืกนะครับ ว่ากันไปนะครับ ล่างอย่างเดียวของอาจารย์มายุมแดงนำโชค โอ้ย ตัวเดียวกันกับเซียนอิหยังเกาะ เซียนลี่นะครับ 06 กับ 09 เซียนลี่ก็ 60 กับ 90 แม่พี่น้องนะครับ ล่างอย่างเดียวเด้อพี่น้อง ชุดนี้ชุดล่างอย่างเดียวของอาจารย์มายุมแดงนำโชค จะมีสองชุดนะครับ ชุดตำไทยและชุดล่างอย่างเดียวนะครับ ตามนี้พี่น้อง มักจะจัดขัดกะผ่านเลยพี่น้องเด้อ ต่อไปเลยนะครับ ต่อไปเป็นของอาจารย์ ใจมักกะจัดไปโลด ขออภัยพี่น้อง อาจารย์หมาน้อยคอยรักนะครับ ให้มาที่บน 271 272 นะครับ 281 โอ้ย พี่น้อง คือเป็นจั่งซี้ 281 282 นะครับ ชุดสรุปบนนะครับ คือเน้นไปที่ 72 แล้วก็ 82 รอง 71 กับ 81 นะครับ อาจารย์หมาน้อยคอยรักนะครับ ใจมักกะจัดไปโลด สโลแกนของเพิ่นนะครับ มาล่างนะครับ มาล่างเด้อ ชุดล่าง สรุปล่างไปเลยนะครับ ล่าง 2 กับ 27 28 นะครับ รอง 17 18 เน้นหนักแข็งๆ ก็คือ 27 27 27 และ 27 นะครับ ใจมักกะจัดไปโลด เพิ่นว่า อาจารย์หมาน้อยคอยรักนะครับ ต่อไปนะครับ ต่อไปเป็นวิ่งนะครับ เป็นวิ่ง วิ่งสายทหารงวดที่ผ่านมาเข้า 8 เด้อ วิ่งสายทหารมาที่ 8 แล้วงวดนี้ ให้มาที่ 7 นะครับ วิ่งสายทหารใบแดงนะครับ 7 มาล้านเปอร์เซ็นต์ ซั่นเพิ่นว่า มาหรือบ่มา มันก็ต้องพิจารณาเอา พี่น้องใช้วิจารณญาณในการรับชมเด้อพี่น้องเด้อ ชอบก็จัด ขัดก็ผ่านนะครับ ต่อไปเลยนะครับ เด่นกับรางวัลนะครับ เด่นกับรางวัลของอาจารย์ไม่ออก อาจารย์เด่นกับรางวัลนะครับ วันนี้ให้มาที่ 6 นะครับ อาจารย์ไม่ออกนามให้มาที่ 4 3 7 นะครับ สามตัวมาหนึ่งถึงสองตัวด้วยเพิ่นว่านะครับ เป็นแค่แนวทางเท่านั้นนะครับ ไม่การันตีว่าจะเข้าหรือจะหลุดนะครับ ต่อไปเลยนะครับ ต่อไปเป็นของชุดตำไทยของอาจารย์มะยูแดงนำโชคนะครับ งวดที่ผ่านมาก็บ่ได้ให้มาเบิ่ง บ่ได้เอามาเบิ่งพี่น้องเนาะ ชุดตำไทยงวดนี้นะครับ งวดวันที่ 16 นะครับ แคปหน้าจอไว้เด้อพี่น้องเด้อ ให้มาที่ 8 นะครับ เอาตรงกับอาจารย์ บ่แม่น 85 86 89 นะครับ 83 นะครับ สามตัวให้มาที่ 583 389 นะครับ มะยมแดงนำโชคนะครับ เป็นเพียงแนวทางเด้อพี่น้องเด้อ นะครับ ชอบก็จัด ขัดก็ผ่านนะครับ ต่อไปเป็นของม้าเร็วนะครับ ม้าเร็วให้มาที่ 2 เอ้า พี่น้องได้ฟังข่าวอยู่บ่ ทางอิหยังเกาะ รปภ. ดวงเฮงนั่นแหม เพิ่นหาซื้อเลขตัวนี้ล่ะ 64 นี่ล่ะ ลอตเตอรี่ เพิ่นจองลอตเตอรี่ไว้นะพี่น้องเนาะ นะครับ เพิ่นรู้สึกว่าได้ยินข่าวว่ามีแมว อันนี้บ่ยืนยันเด้อพี่น้องเด้อ คือจั่งว่าเพิ่นเสียชีวิตนี่ล่ะ หรือจั่งใดผมก็บ่แน่ใจ พี่น้องก็ไปหาเบิ่งข่าวเอาเนาะ ม้าเร็วให้มาที่วันที่ 1 มิถุนายน 2569 นะ ให้มาที่ 6 96 25 สองตัวให้มาที่ 64 เนี่ย เดี๋ยวเพิ่นหาซื้อตัวนี้ล่ะนะครับ ได้ยินว่า ข่าวว่าเพิ่น ได้ยินเพิ่นว่าเพิ่นจั่งใดล่ะ เอ้า บ่อยากกล่าวไปไกลให้พี่น้องเนาะ ต่อไปเป็นของอาจารย์สิงห์นะครับ อาจารย์สิงห์วันนี้ยังบ่เห็นนะครับ ยังบ่เห็นข้างล่างนะ เห็นแต่ข้างบนเด้อพี่น้องเด้อ อาจารย์สิงห์วิ่งบนไปที่ 4 กับ 7 นะครับ วิ่งบน 4 กับ 7 นะครับ จากชุดที่ 41 71 75 แล้วก็ 78 นะครับ รองไปที่ 76 กับ 74 นะครับ สามตัวให้ไปที่ 171 141 หลักร้อย หลักร้อยบนก็คือ 157 นะครับ งวดนี้เพิ่นตัดบ่ลงพี่น้อง ตัดบ่ได้นะครับ ระหว่าง 41 กับ 71 นะ เพราะว่าสองตัวข้าง วิ่งบน 4 กับ 7 นี่ ตัดบ่ลงว่าซั่นเพิ่นว่าเนาะ มีสิทธิ์มาทั้งสองอันนะ มันฮักทั้งสองตัว ฮักทั้งสองแนวทาง ต่อไปก็เลยตัดบ่ลง เพิ่นจับชุดให้ที่ 41 กับ 71 นะครับ สามตัว 171 แล้วก็ 141 เพิ่นว่าเพิ่นเน้นเอาตัวนี้นะพี่น้อง เน้นละ 1 เป็นหลักร้อยเนาะพี่น้องเนาะ 4 กับ 7 นี่เพิ่นว่าน่าจะเป็นหลัก 10 เพิ่นว่านะครับ 4 กับ 7 น่าจะเป็นหลัก 10 นะครับ สำหรับ 1 น่าจะเป็นหลักหน่วย เพิ่นว่าเนาะ เอาตรงตามนี้พี่น้องเนาะ ต่อไปสุดท้ายเลยนะครับ เอ๊ะ ขาดอาจารย์ใดเนาะ บัดเนาะ น่าจะไม่ขาดเนาะ ต่อไปเป็นของเซียนลี่พี่น้องนะครับ แอดมินลงไปบางใดนะ บางมื้อนี่ล่ะพี่น้อง ของเซียนลี่ 60 กับ 90 นะ เพิ่นฝันนะครับ เพิ่นฝันว่าเพิ่นไปซื้อลอตเตอรี่ตัวนี้นะครับ ซื้อไว้แล้ว บาดนี้ท้ายลอตเตอรี่นะพี่น้อง ตัวนี้ พอดีบัดเทื่อออกแล้ว ประกาศผลรางวัลออก บาดออก 60 ว่าซั่นเพิ่นว่า เอ้า อันนี้เป็นความฝันเด้อพี่น้อง แล้วเซียนลี่นี่เป็นคนฝันแม่นนะครับ ส่วนมากเพิ่นมีตัวเดียว อันนี้ก็ถือว่าตัวเดียวเด้อพี่น้อง แอดให้ฉายาเพิ่นว่าเซียนลี่เม็ดเดียวนะครับ แต่ว่าก็มีสองเม็ดเนาะพี่น้อง มีทั้ง 60 กับ 90 นะครับพี่น้อง มาหรือบ่มา พิจารณาเด้อพี่น้องเด้อ พิจารณานะครับ จั่งใดก็ขอขอบพระคุณเจ้าของข้อมูลทุกๆสำนักทุกๆอาจารย์เลยนะครับ ขอขอบพระคุณทุกๆสำนักทุกๆอาจารย์นะครับ ที่เพิ่นแบ่งปันแนวทางข้อมูลมานะพี่น้องเนาะ สำหรับคลิปนี้ก็อวยพรให้เอฟซี เอา สำหรับคลิปนี้ก็ต้องขอขอบพระคุณอาจารย์ทุกๆท่านที่เพิ่นแบ่งปันแนวทางมาพี่น้องนะ ขอบพระคุณจากหัวใจอันน้อยของช่องน้องแสง Channel เมิดหัวใจเด้ออาจารย์เด้อนะครับ ทุกๆท่านเด้อพี่น้องนะครับ แล้วก็ขอขอบพระคุณเอฟซีแฟนช่องที่ติดตามตั้งแต่ต้นจนจบพี่น้อง สำหรับคลิปนี้ก็ขอให้เอฟซีทุกคนมานี่รวยๆนะ ได้จับเงินแสนเงินล้านกันเมิดสุผู้สุคน ในงวดวันที่ 1 มิถุนายน 2569 นะครับ เพราะว่ามื้อเช้านี้เฮาก็ไปทำบุญกันเมิดสุผู้สุคนแล้ว ตอนแลงๆมื้ออื่นนะครับ ก็ให้โชคดี คือความอธิษฐานเด้อพี่น้องเด้อ แต่สำหรับคลิปนี้ไปก่อน ไว้พ้อกันคลิปหน้า คลิปนี้กล่าวคำว่า สวัสดีครับ สวัสดีครับ